ఈడేంటి ఈ టైంలో కాల్ చేస్తున్నాడు? ఇక్కడే ఉండు బావా, 5 మినిట్స్‌లో నేను వస్తున్నా. యారా, నైట్ టైం కేబుల్ ఫ్రిడ్జ్‌లో మొహం ఏంట్రా అంతలా వెళ్ళిపోతుంది? ఏంటి కథ? రేయ్! చెప్పా కదరా ఫోన్‌లో. ఆగు ఆగు. నీ సిగ్గులు గాగిలు ఎత్తకెళ్ళా. అందుకే ఆగమేఘాల మీద వచ్చానురా నాయనా. ఇంక మన పొలంలో గూడా మొలకలొచ్చేసినాయి మావ. ఆల్మోస్ట్ నా పెళ్లి సెట్ అయిపోయిందిరా. ఓహో! కుర్రోడు మంచి జోష్‌లో ఉన్నాడయితే. అక్కడికే వస్తున్నా రాజా. చెప్తా చెప్తా.